ވަޑައިގެން ތިއްބެވި އެންމެހާ ކައުންސިލަރުން އަދި އަންހެނުން ތަރައްގީއަށް ވެސް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މެމްބަރުންނަށް، ޖަމިއްޔާގެ މެމްބަރުން ގޮތުގަ ބައިވެރިވެވަޑައިގެން ތިއްބެވި ކައުންސިލްތައް ރެޕްރެޒެންޓް ކުރާ ބޭފުޅުންގެ އިތުރަށް ވެސް އަދި މެމްބަރުން ގޮތުގަ ނޫން ވެސް ދިވެހިރާއްޖޭގެ އެކި ރަށްރަށުގަ ރައްޔިތުންނަށް ހިދުމަތް ކުރަމުންދާ އެންމެހާ ކައުންސިލަރުން. އަދި އަޅުގަނޑުމެން މި ކޮންފަރެންސްގެ މި އޯޕަނިން ސެރެމަނީ ޚާއްޞަކޮށް ދައުވަތު ދީގެން ވަޑައިގެން ތިއްބެވި ބޭރުގެ އެންމެހާ އިއްޒަތްތެރިން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިހާރު މި ހިނގާ ކައުންސިލްތަކުގެ ދައުރު، އެއީ ހަތަރުވަނަ ދައުރުގަ، އެއީ 2019 ވަނަ އަހަރު އިސްލާހު ކުރެވުނު އަށްވަނަ އިސްލާހާ ނުވަވަނަ އިސްލާހުގެ ދަށުން ކައުންސިލްތަކަށް ހަގީގަތުގަ ހިންގަން ލިބުނު ލޯކަލް ގަވަނެންސް ނުވަތަ އިދާރީ ބާރުވެރިކަން ކައުންސިލްތަކަށް ލިބިގެން ދިވެހިރާއްޖޭގެ ކައުންސިލްތައް ހިންގަން ލިބުނު ފުރަތަމަ ދައުރަކީ ހަތަރުވަނަ ދައުރު. އެހެންނަމަވެސް އޭގަވެސް އަދި އަޅުގަނޑުމެން ފާޑުކިޔާ ނުވަތަ ހިތްހަމަ ނުޖެހޭ ނުވަތަ ލޯކަލް ގަވަނެންސްއޭ މިބުނާ ޒާތަށް ކަންކަން ނިންމުމުގެ އިހްތިޔާރު ނެތް ބައިވަރު ދާއިރާތައް އެބަހުރި. އެހެނަސް އެންމެ ކުޑަމިނުން އިދާރީ ގޮތުން މި މުވައްޒަފުން މެނޭޖް ކުރުމަށް، ހިންގުމަށް ލިބޭ ފައިސާ އަމިއްލައަށް މެނޭޖް ކުރުމުގެ އިހްތިޔާރާ ބާރު 2019 ވަނަ އަހަރު އިސްލާހު ކުރެވުނު ގާނޫނުން ލިބިދީގެން އުފަން ކުރެވުނު ހަތަރުވަނަ ދައުރުގެ ކައުންސިލްތައް މިތިބީ. މި ވާހަކަ އަޅުގަނޑުމެން ފުރަތަމަ ފަށާއިރު މި ފާހަގަ ކުރަނީ މި ވަރަށް ބޮޑަށް ރައްޔިތުންނަށް ވަރަށް ބޮޑު ސްކޭމެއް ގޮތުގަ މިހާރު ފެންނަން ފަށާފައި ކަމެއް ކަމަކީ. ހަތަރުވަނަ ދައުރަށް ދިޔައިރުގަ އަޅުގަނޑު މި ދަންނަވަނީ ކިރިޔާވެސް ލޯކަލް ގަވަނެންސް ރާއްޖޭގެ އެސްޓަބްލިޝްކޮށް ހިންގުމަށް ގާނޫނު ފައްކާވެ ކިރިޔާވެސް. އެހެންނަމަވެސް ތިން ދައުރު ފަހަނައަޅާ ދިޔަ މިތާ އެބަ ތިއްބެވި ތިން ދައުރު، ދެ ދައުރު ހިދުމަތް ކުރައްވާފަ ތިބި ބޭފުޅުން. އެ ބޭފުޅުންނަށް އެ ރަށްރަށުގެ ލީޑަރުންނަށް ކުރިމަތިވެ ވަޑައިގަންނަވާ މަލާމާތާ ފުރައްސާރަޔާ މިކަންކަމަށް އަސްލު އެޑްރެސް ކުރަން މި ވާހަކަ މި ދައްކާލީ. ބާރުތައް ދީފައޭ އޮންނަނީ، މި ކައުންސިލްތައް ހިންގަން މި ފައިސާ ދީފައޭ އޮންނަނީ، ގާނޫނުން ވެސް ވަރަށް ގިނަ ބާރުތައް ކައުންސިލްތަކަށް ދީފައޭ ހުންނަނީ. މިގޮތަށް ވާހަކަތައް ބައްޓަން ވެގެން އައިސް ކައުންސިލްތަކުގެ އިންތިހާބަށް ކުރިމަތިލަނީ. ދެން އަޅުގަނޑުމެން ރަށްރަށުގެ ރައްޔިތުން ނުވަތަ ކުދިން ނުވަތަ ލީޑަރުން ނުކުމެ އިންތިހާބަށް ކުރިމަތިލާން ކުރާ އުއްމީދުގަ ހަގީގަތުގަ ބާރު ނެތްވާހަކަ، ނުވާނެ ވާހަކަ ނުދައްކާނެ. އުއްމީދުތަކާ އެކު ކުރިމަތިލާ ވާހަކަ ދައްކަނީ. އަދި ބޭނުންވަނީ ވެސް އެކަންކަން އެގޮތަށް ވާން. ގާނޫނުގަ ހުންނަ ބައެއް ޖާގަޔާ ގާނޫނު ހަދާފަ އޮންނަނީ އެކި މީހުންނަށް އެކި ގޮތަށް މާނަ ކުރެވޭ ގޮތަށް ދިވެހިރާއްޖެ. އެމަ އަޅުގަނޑުމެންނަށް ގާނޫނުގަ ފެންނަ ޖާގައެއް ފެނިވަޑައި ނުގަންނަވާ، ގާނޫނު އެހެން ގޮތަކަށް އެ ބާރުތައް ހަނިކުރަން ނުވަތަ ބޭނުންކުރަން ބޭނުންވާ ފަރާތްތައް. މި ކޮންމެ ގާނޫނުގަ ހުރި ފުށުއެރުންތައް 2010 ވަނަ އަހަރު މި ގާނޫނު އުފަން ކުރީއްސުރެން އެބަހުރޭ. އެ ފުށުއެރުންތަކެއް ނައްތައެއް ނުލެވޭ. އަދި ހަމަ އެހެންމެ ދިވެހި ދައުލަތުގެ އެހެން ހިންގުމުގެ އިދާރާތައް ލާމަރުކަޒު ވެފައެއް ނޫން ހުންނަނީ. މިނިސްޓްރީތަކުގެ ހިންގުން ހުންނަނީކީއެއް ލާމަރުކަޒީ ނިޒާމަށް ފައްކާވެފައެއް. މިނިސްޓްރީތަކުގެ އިޖުރާއަތްތައް، ތެރޭގެ އިދާރީ ހިންގުން ހުންނަނީކީއެއް ކައުންސިލްތަކުގެ ހިންގުމާ ގުޅި ލާމެހޭ ގޮތަކަށް ނޫން. ބައިވަރު އެހެން ކަންކަން އެބަ ހުރި މިގޮތަށް ފައްކާ ނުވެ ހުރި ކަން. ހުންނާތީވެ، މިދިޔަ ތިން ދައުރުގައި މި ޗެލެންޖް ނުވަތަ މި ގޮންޖެހުމާ ކުރިމަތިލާގެން ހިންގަމުން ހިންގަމުން ކައުންސިލަރުން، ކައުންސިލްތަކެއް ހަގީގަތުގަ މި ހަތަރުވަނަ ދައުރާ ހަމައިން އައީ. މާލީ ބާރުވެރިކަމާ، މާލީ މިނިވަންކަމޭ ބުނާ އިރުގަ ހަގީގަތުގަ މީ ކުރީގަ ވެސް ހަމަ އަތޮޅު އޮފީސްތައް ހިންގަން ދިން ފައިސާ އަމިއްލައަށް މެނޭޖް ކުރަން ލިބުނު ބާރުވެރިކަމެއްގެ ވާހަކަ. އެއީ ހަގީގަތުގަ ދިވެހި ތާރީހަށް ބަލާއިރު ވަކި ކުރިން ނުވެ ކަމެއް ވެސް ނޫން. ދިވެހި ތާރީހަށް ބަލާއިރު މީގެ 2000 އަހަރު ކުރިން ވެސް އަތޮޅުތަކުގެ ރައްޔިތުން މީހުން އިންތިހާބުކޮށް ހަދާ ސިޓިން އެލަވަންސް ދޭ ވާހަކަޔަކީ އާ ވާހަކައެއް ނޫން. މީގެ ކުރިން ވެސް 2000 އަހަރުގެ ތާރީހުގަ އަތޮޅުތަކުން އިންތިހާބުކޮށްގެން އަންނަ މީހުން ދިވެހިރާއްޖޭގެ ބައިތުލްމާލާ ބަޖެޓު މަޝްވަރާ މި އޭރުގެ ހަނދޭގިރިންނާ މި ރަސްގެފާނާ ހަމައަށް އަދި މަޝްވަރާ ކުރެވިފަ ނެތަސް، މި ކަންގަތި ބޭކަލުން މަޝްވަރާ ކުރަން ޖާގަ އޮވޭ. މި ކްލައިމެޓް ޗޭންޖާ މި އޭރުގަ ވެއްޖިޔާ މި ބޭރުން އަރާ ފޭރޭ މީހުންނާ މިކަހަލަ ކަންކަމާ ސަލާމަތީ ކަންކަމާ ގުޅޭ ގޮތުން އޭރުގަ މަޝްވަރާކޮށް ގޮތްގޮތް ނިންމަން އަތޮޅު ތެރެއަށް ގޮސް އެކަންކަން ތަންފީޒު ކުރުމުގެ ބާރާ އިހްތިޔާރު އޮވޭ. އޭރުގަ މި ކަންގަތި އެ ނިޒާމު، ދަންގަތި ނިޒާމު ކިޔަސް ރަނގަޅު އަސްލު ލާމަރުކަޒީ ނިޒާމު އަޅުގަނޑު ދެކޭ. އެ ނިޒާމު ހިނގިއިރުގަ މި ކައުންސިލަރު ނުވަތަ ކަންގަތި ބޭކަލުންނަކީ މި މުސާރަ ދެވިފަ ތިބޭ ބޭފުޅުންނެއް ނޫން. ރައްޔިތުން ކޮންމެސް ގޮތަކަށް މަސް ބަޔަށް ނުވަތަ މި ދަނޑުގޮވާން ކޮށްގެން އޭގެން ބަޔަކުން އެއްޗެއް އެ ބޭފުޅުންނަށް ދީފަ ތިބެނީ. ހަމަ އިންތިހާބު ކުރަނީ. އިންތިހާބު ކުރީމަ ރައީސު، އޭރު ހުންނަ ރަސްގެފާނު މި ފަތްކޮޅެއް ދެނީ. ނުވަތަ އެ އިންތިހާބު ކުރި މީހެއްވީމަ އެ މަގާމު ގަބޫލު ކުރަނީ. މިހާރު ވެއްޖިއްޔާ. ކުރީގަ ވިޔާ ކޮލި ލަނީ. ދެން ހަމަ އެހެންމެ މި ގުދުރަތީ ވަސީލަތްތަކަށް ބަލާއިރުގަވެސް އަޅުގަނޑު މި ދެންނެވި ވާހަކަޔަކީ ހުސެން ޞަލާޙުއްދީނު ފުރަތަމަ މި ފުރަތަމަ ގާނޫނު އަސާސީ އެކުލަވާލުމުގެ މަސައްކަތު ތެރޭ ކޮށްފައި ދިރާސާގަ، އެ ދިރާސާގެ މައްޗަށް އެކުލަވާލާފައި ފޮތުގަ ހުރި ވާހަކަތައް. ދެން އޮތީ އެޗް.ސީ.ބީ ބެލްގެ މި މޮނޮގްރާފްގެ ވާހަކައެއް. އެއީ ދިވެހިރާއްޖޭގެ އެއްވެސް ގުދުރަތީ ވަސީލަތެއް، ފަޅެއް ފަރެއް އެއްޗެއް އޭރުގެ އެއްވެސް ރަސްކަލަކުވެސް އެމީހުންގެ އަމިއްލަ އެއްޗެހި ގޮތުގަ ބޭނުމެއް ނުކުރޭ. އެހެނެއް ނޫން، ބައެއް ފަހަރު އެމީހުންގެ ގާތް މީސްމީހުންނަށް ލިޔުއްވާ އުޅޭތީވެ، މި ދެން އަންނަ ރަސްގެފާނު ވެސް އަނެއްކާ އެކަމާ ކުޅެން ނުކެރިގެން އެގޮތަށް އެކަން ބާއްވާފަ އޮވޭ. އެކަމް އެއްވެސް އިރެއްގަ ދިވެހިރާއްޖޭގެ ބިމަކީ ބޭރުގެ ފަރާތަކަށް ވެސް އަދި މާލޭގެ ބޮޑުންގެ ފަރާތަކަށް ވެސް ރަސްގެފާނު ވެސް ހިބައިން ދީފަ، ބޭނުން އިރަކު ބޭނުން ގޮތަކަށް ބޭނުންކުރަން ދީފަ އޮންނަ އެއްޗެއް ނޫން. އެ ހަމަ ބަންޑާރަ މުދާ ގޮތުގަ ރައްޔިތުންގެ ބޭނުން ކުރެވޭ ގޮތަށް ހުންނަ މުދާ. އެހެންނަމަވެސް، މި ދެވަނަ ބޮޑު ހަނގުރާމައަށް ފަހުގަ ކަމަށް އަޅުގަނޑަށް ތާރީހުން ފެންނަނީ މިވަރަށް މަރުކަޒުވެގެން އައީ. އެހެން އަޅުގަނޑުމެން ހަޔާތުގަ މި ދުވަސްތަކެއް ނުފެނޭ. އަޅުގަނޑުމެން ހަޔާތުގަ ފެނުނީ ވަރަށް ބޮޑަށް މަރުކަޒުވެފަ، ވަރަށް ބޮޑަށް ޚުދުމުޚްތާރުކޮށް، އަދި ވަރަށް ބޮޑަށް ގުދުރަތީ ވަސީލަތްތައް ވެސް އަޅުގަނޑުމެންގެ އެއްވެސް އެއްޗެއް ނޫން ގޮތަށް، އަޅުގަނޑުމެންނާ ބެހޭ އެއްޗެއް ނޫން ގޮތަށް، އަދި މުޅިން އެހެން ގައުމެއްގެ މުދާ ގޮތުގަ ދެކެވެމުން އައި ޒަމާނެއް. އެ ޒަމާން އެހެން ދެކެމުން ދެކެމުން އައިސް ހަގީގަތުގަ ލާމަރުކަޒީ ނިޒާމުގެ މި ގާނޫނު އަސާސީއަށް މިގެނައި އިސްލާހަށްފަހު، މި ގާނޫނު އުފަންވެގެން މިބުނާ ތިން ދައުރުގެ މި ކައުންސިލްތައް އިންތިހާބު ކުރެވުނު. ހަތަރުވަނަ ދައުރުގަ ކައުންސިލްތައް ހިންގާ ފައްކާކުރަން ލިބުނު ފުރުސަތުގަ ހަގީގަތުގަ ތިންވަނަ ދައުރުގެ ލޭންޑް ޔޫސް ޕްލޭން، ތިންވަނަ ދައުރާ ހަމައަށް އާއިރުގަ މީހުން ދިރިއުޅޭ ރަށްރަށުގެ ލޭންޑް ޔޫސް ޕްލޭން ވެސް ހެދުމުގެ ފުރުސަތު ކައުންސިލްތަކަށް ނޯވޭ. ހަތަރުވަނަ ދައުރުގަ މީހުން ދިރިއުޅޭ ރަށްރަށް ވަކި މި ފާހަގަކުރަނީ އަދި ރާއްޖޭގަ މި މީހުން ދިރި ނޫޅޭ ބައިވަރު ގުދުރަތީ އެހެން ވަސީލަތްތައް ކައިރީގަ ހުރި، ދިވެހިންގެ ދިރިއުޅުމާ، އާދަކާދަޔާ، ތާރީހާ، އިޤްތިޞާދު ބިނާކޮށްފަ އޮތީ މީހުން ދިރިއުޅޭ ރަށްރަށާ، މީހުން ދިރި ނޫޅޭ އެހެނިހެން ވަސީލަތްތަކުގެ މައްޗަށް ބިނާކޮށް. މި ހަތަރުވަނަ ދައުރުގަ ލިބުނީ އިޚްތިޞާޞް، މީހުން ދިރިއުޅޭ ރަށްރަށުގެ އިޚްތިޞާޞާ، ބިން ބޭނުން ކުރުމުގެ ޕްލޭންތަކާ، ގަވާއިދުތަކާ، އުސޫލުތަކާ، ޗާޓްތަކާ އެއްޗެހި އުފައްދަން. އެ އުފައްދާ ހިންގަން ލިބުނު އަޅުގަނޑު ދަންނަވާނީ އެއް އަހަރު ލިބިފަ އޮންނާނީ ބިނާވެށި ގަވާއިދު ނުވަތަ ބިނާވެއްޓެއް އެ ގަވާއިދުގެ ދަށުން ރަށެއްގަ ހިންގަން، އަތޮޅެއްގަ، ސިޓީއެއްގަ ހިންގަން. އަދި އެއަކުން ވެސް ވަރަށް، އެއަކުން ވެސް އެއްވެސް ޖާގައެއް ނުލިބޭ އެއްރަށާ އަނެއްރަށާ ގުޅިގެން ޕްލޭން ކުރާކަށް، އެއްރަށާ އަނެއްރަށާ ގުޅިގެން ހިންގާކަށް، އަތޮޅެއްގެ ސިފައިގަ ހިންގާކަށް، މުޅި ސަރަހައްދު އެއްކޮށް އިޤްތިޞާދެއް ގޮތުގަ ނުވަތަ މުޖުތަމައެއް ގޮތުގަ ހިންގާކަށް އެއްވެސް ޕްލޭނެއް ކުރުމުގެ ޖާގައެއް މިބުނާ ގާނޫނަކަސް އަދި އެއްވެސް ގާނޫނެއްގަ މިހާތަނަށް އަދި ޖާގަ ލިބިފަ އޮތްކަމެއް ނޫން. ދެން ހަތަރުވަނަ ދައުރުގަ ލިބުނު ޖާގައަކީ ކުރީގަ އަތޮޅު އޮފީހަށް ދޭ މުސާރަ އަމިއްލައަށް މެނޭޖްކޮށް ބަލަހައްޓާ ބާކީ ކުރަން ލިބުނު ޖާގަ. މި ދެ ޖާގައިގެ ތެރޭގަ ހިނގަމުން ގާތްގަނޑަކަށް އަޅުގަނޑު ދަންނަވާނީ އަދިވެސް ހަމަ އެއް އަހަރު ދުވަހުގެ ރާސްތާއެކޭ ގަވަނެންސް ހިންގަން މި ލިބުނީ. އަދި ކުރިއަށް އޮތްތާ އަދި އެއް އަހަރު އެބަ. މިހެން އޮއްވާ މި ނިޒާމަށް ގެންނަ ބަދަލެއް ގޮތުގަ ކައުންސިލަރުން މަދުކުރުމާ އިތުރުކުރުމާ މިކަހަލަ ބަދަލުތަކަކީ ހަގީގަތުގަ މީކީ ބަދަލުގެ ގޮތުގަ މީހުން ވާހަކަ ދައްކާ މި ޕޯޑިއަމަށް އަރާ ފާހަގަކުރާވަރުގެ ބަދަލެއް ނޫން. މީ ބަދަލެއް ނޫން. މީ ކުދިކުދި ކުދިކުދި ކޫސަނި ކަންކަން. އެހެންމަ ދިވެހިރާއްޖޭގެ މުޅި ލާމަރުކަޒީ ނިޒާމް ރަނގަޅުކުރަން ވެސް، ގޯސްކުރަން ވެސް އަދި އެއް ބަދަލެއްގެ ވާހަކަ ދައްކާއިރުގަ މިދިޔަ ވޭތުވެދިޔަ އެއް އަހަރު އަޅުގަނޑުމެން އެއްވެގެން މިއުޅެނީ ވަކިވަކި ކައުންސިލްތަކާ ސަރުކާރާ އޮންނަ ގުޅުމުގެ ތެރޭގަ މި ޑައިލޮގް ނުވަތަ މި ވާހަކަ ނުހިނގޭތީ އަޅުގަނޑުމެން އެއްކޮށް ވާހަކަ ދެއްކީމަ އަޑުއިވޭނެ ކަމަށް، ރައްޔިތުންނަށް ވެސް އަޑުއިވޭނެ ކަމަށް، ރައްޔިތު މަޖިލިސް މެމްބަރުންނަށް ވެސް އަޑުއިވޭނެ ކަމަށް، އަދި ސަރުކާރަށް ވެސް އަޑުއިވޭނެ ކަމަށް ދެކެގެން. އެހެނަސް މިދިޔަ އަހަރު އަދި އެނުއަލް ޖެނެރަލް ކޮންފަރެންސް އަޅުގަނޑުމެން މި ބޭއްވި ކަމުގަ ވިޔަސް މިދިޔަ އަހަރު ހަތަރު ކޮންފަރެންސް އަޅުގަނޑުމެން ބާއްވައި. މި ކޮންފަރެންސް ވެސް އަޅުގަނޑުމެން ހަމަ ސަރުކާރު ބޭރުގެ ޑިގްނިޓަރީސް އެކަނި ނޫން، ސަރުކާރުގެ ކަމާ ގުޅުން ހުރި މިނިސްޓްރީތަކަށާ އެލްޖީއޭއަށާ ދައުވަތު ދީގެން މި ކުރިއަށް ދަނީ. އަދި އެބޭފުޅުންނާ ވާހަކަ ދައްކަން ބައްދަލުކުރަން މި އަބަދުވެސް ދައުވަތާ ސިޓީ ބިޓީ ފޮނުވާ މި ތިބެނީ. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެން ރައީސުލްޖުމްހޫރިއްޔާއާ މިހާރު މި ކޮންފަރެންސާ ގުޅިގެން ވެސް ބައްދަލު ކުރަން ބޭނުންވެގެން ސިޓީއެއް ފޮނުވާފަ ވާނެ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑު އުއްމީދު ކުރަން ރައީސުލްޖުމްހޫރިއްޔާ މިކަމާ ގުޅޭގޮތުން ބައްދަލު ވާނެ ކަމަށް. ކަމާ ގުޅޭގޮތުން އުފައްދާފައި މިނިސްޓްރީއާ އަޅުގަނޑުމެންނަކާ މިހާރު މި ޑައިލޮގެއް ނުހިނގޭ. މިނިސްޓަރަށް ނުވަތަ މިނިސްޓްރީއަށް ނުވަތަ ސަރުކާރަށް އެނގިވަޑައިގަންނަވާނެ ކީއްވެގެންކަން. އެލްޖީއޭއަކާއެކު މިހާރު މި ޑައިލޮގެއް ނިހިނގޭ. އެލްޖީއޭ ކުރިއަށްވުރެން މިހާރު މިނިސްޓްރީ އައީމަ ކަންނޭނގެ، އެލްޖީއޭ ކުރިއަށްވުރެން އެލްޖީއޭގެ ދައުރެއް ގޮތުގަ ކުރިން އަދާކުރަމުން އައި ދައުރެއް އަދައެއް ނުކުރެވޭ. އެއީ މުޅި ނިޒާމް އިސްލާހު ކުރުމަށް ނުވަތަ ނިޒާމާ ގުޅޭގޮތުން ކައުންސިލްތަކާ ރައްޔިތުންނާ ވާހަކަ ދައްކާ މޮނިޓަކޮށް ބަލަހައްޓަމުން އަދާކުރަމުން އައި ދައުރެއް އަދައެއް ނުކުރޭ. މިނިސްޓްރީން އެ ދައުރު ބޮޑަށް އަދާ ކުރާނެ ކަމަށް ކަންނޭނގެ މިނިސްޓްރީއަކުން ވެސް އެ ދައުރެއް އަދައެއް ނުކުރޭ. އެހެންވީމަ، ފަހަރެއްގަ ސަރުކާރުގެ އެހެން މިނިސްޓްރީން ރައީސުލްޖުމްހޫރިއްޔާ ހީފުޅު ވެޑާންފަ އޮވެދާނެ، ނުވަތަ ރައްޔިތުން މަޖިލިސް މެމްބަރުންނަށް އެ މައުލޫމާތު ލިބިވަޑާންފަ އޮވެދާނެ ކައުންސިލްތަކާ ވާހަކަ ދައްކަވަނީ އެ މިނިސްޓްރީއެއް. ކައުންސިލްތަކަކާ ވެސް މި ޖަމިއްޔާ ކޮންމެހެން ވާހަކަ ދައްކާށެކޭ ނޫން. މި ކައުންސިލްތަކަކާ ވެސް މި ނިޒާމާ ގުޅޭ ޑައިލޮގެއް މިނިސްޓްރީއަކުން ވެސް ސަރުކާރަކުން ވެސް އަދި ނުހިނގައި. އެހެންމަ، މި އެނުއަލް ޖެނެރަލް ކޮންފަރެންސަށް ފަހުގަ އަޅުގަނޑު އުއްމީދު ކުރަން އަނެއްކާވެސް ވާހަކަތައް ފެށި. އަޅުގަނޑުމެންނަކީ އިދިކޮޅު ނުވަތަ ވާދަވެރި ސިޔާސީ ޕާޓީއެއް ގޮތަށް ދެއްކުމުގެ ޖާގައެއް ހަގީގަތުގަ ނޯންނާނެ. އެކަމް ލާމަރުކަޒު ކުރުމަށް ރާއްޖެ މަރުކަޒުވުމާ ދެކޮޅަށް ކުރާ މަސައްކަތެއް މި ހުރިހާ ރައްޔިތުން، ހުރިހާ ކައުންސިލަރުން ދިރިތިބިހާ އަދި ކުރިއަށް އޮތް މި ފަސްވަނަ ދައުރު އަންނަން ތިބި ބޭފުޅުން ވެސް ކުރައްވާނެ. އެހެންވެސް އެއީކީ ދެކޮޅުވެރިކަމާ ސަރުކާރާ މޭޔަރު ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވައިފި، އެ ސަރުކާރާ ވާހަކަ ދެއްކުމާ އެއްބާރުލުމާ މި މުޖްތަމަޢުތަކަށް ހިދުމަތް ދިނުމުގަ ދެފަރާތުން ސަރުކާރުން ވެސް ކައުންސިލްތަކާ ގުޅިގެން މަސައްކަތް ކުރަން ވާހަކަ. އެހެންމަ އޮޕޮޒިޝަން ޕާޓީއެއް ގޮތަށް މަސައްކަތް ކުރުން އެކަމް ވާހަކަތަކާ އެއްޗިހި އަޅުގަނޑު އެންމެންނަކީ ސިޔާސީ ޕާޓީތަކުގައި އެއްޗީގަ މަސައްކަތް ކުރަން ވީމަ އަޅުގަނޑު ފެންނާނީ މިހާރު ޕީއެންސީގެ މެމްބަރެއް ގޮތަކަށް ނޫން. އާތިފް ފެނިވަޑައިގަންނަވާނީ އެންމެ ބޮޑު އިދިކޮޅު ނުވަތަ ވާދަވެރި ޕާޓީގެ މެމްބަރެއް ގޮތަށް، މޭޔަރު ފެނިވަޑައިގަންނަވާނެ އެގޮތަށް، މާލޭ މޭޔަރު ފެނިވަޑައިގަންނަވާނެ. އެކަމަކު މިތާނގަ ކައުންސިލްތައް ހިންގަން އަޅުގަނޑުމެން އައިސް މި ތިބީކީ އިދިކޮޅު ޕާޓީއެއް ރެޕްރެޒެންޓް ކުރާކަށް ނޫން. އަޅުގަނޑު ހަމަ ގައިމުވެސް އަޅުގަނޑަކަށް ދިމައެއް ނުވޭ ކައުންސިލެއްގަ މަސައްކަތް ކުރާ ބޭފުޅަކާ މިދިޔަ 4 އަހަރު ވާހަކަ ދެއްކިއިރު، ޕާޓީގެ ޕޮލިސީއެއް ޕާޓީއެއް ދިފާއު ކުރުމަށް ޕާޓީއެއްގެ ސްޓޭންޑުގަ ވާހަކަ ދެއްކި. ބޮޑަށްވެސް ލާމަރުކަޒީ ނިޒާމް، ރަށްރަށުގެ ހިންގުން، އަތޮޅުތަކުގެ ހިންގުން، ގުދުރަތީ ވަސީލަތްތަކުގެ ބާރު، ކައުންސިލް ހިންގަން ދީފަ ހުރި ފައިސާގެ ވާހަކަ، ފައިސާ މި ބްލޮކް ގްރާންޓު މެނޭޖް ނުކުރެވޭ، މިކަހަލަ ކަންކަމުގެ ވާހަކަ، ހިދުމަތްތައް، މި ސަރުކާރާ ގުޅިގެން ކުރަން ޖެހޭ މަސައްކަތުގަ ހުރި އުނދަގޫތައް، މިކަހަލަ ވާހަކަ، ގާނޫނުގަ ހުރި ފުށުއެރުންތައް، މިކަހަލަ ވާހަކަ މި ދައްކަނީ. އެހެން މީކީ ސިޔާސީ ޕާޓީއަކުން ވެސް ބައެއް ފަހަރު އަދި ހާއްސަކޮށް އިންތިހާބުތަކާ ދިމާކޮށްފަ ވަރަށް ގިނައިން ދައްކާ ވާހަކަ ކަމަށް ވާތީވެ، ފަހަރެއްގަ ބައްދަލުވާ ފަހަރު ފަހަރު ހީފުޅު ވަނީ ކަންނޭނގެ ހަމަ ސިޔާސީ ވާހަކައެއް މި ދައްކަނީ. މި ސިޔާސަތެއްގެ ވާހަކަ ކޮންމެ މީހަކަސް މި ދެއްކެނީ. އެހެންވެސް އަޅުގަނޑުމެން ކައުންސިލަރުން މި ދައްކަނީކީ އިދިކޮޅު ވެގެން ވާދަވެރި ވެގެން ދައްކާ ވާހަކައެއް ނޫން. އޭގެ ޒާތުގަ މި ކަންކަމުގަ މި ރަށްރަށުގަ ރަށްފުށުގަ އަތޮޅު ތެރޭގަ ހުރި އުނދަގޫތަކާ ޒަމާނުއްސުރެން އަޅުގަނޑުމެން މި އަތޮޅު މި ތެރޭގަ ހުރި ވަސީލަތްތައް ބޭނުންކުރަމުން އަންނަ ތަން ބޭނުންކުރެވޭ ގޮތްތައް ފެންނަމުން ދާތީވެ، އޭގެ ނަހަމަކަން ހުރި މިންވަރުންނާ ރައްޔިތުންނަށް ކުރިއްސުރެން ލިބެމުން އައި ހިދުމަތްތައް ލިބެމުންދާ މި ކުރިއެރުން މަދުވީމަޔާ، އަދި ޚާއްޞަކޮށް މާލެއަށް އެންމެން އަންނަން ޖެހި ތޮއްޖެހެން ދިމާވާ އަޅުގަނޑުމެން ވެސް އަތޮޅު ތެރޭގަ މިކަހަލަ ވަޒީފާއެއްގަ ނެތްނަމަ ހަމަ މާލޭގަ ދިރިއުޅެން ޖެހޭ. މީގެ ތެރެއިން ގިނަ ބޭފުޅުން އެ ހާލަތުގަ ތިބޭނެ. އެހެންމަ މި ހުރިހާ މި މަރުކަޒު ކުރުމުގެ މުޅި ސަގާފަތާ އިދިކޮޅަށް ނުވަތަ އެކަމާ ދެކޮޅުވެރިވުމަށް ނުވަތަ އެގޮތަށް ދިރިއުޅެން ބޭނުން ނުވާތީ ދައްކާ ވާހަކަ. އެހެންމަ މި ޖެނެރަލް ކޮންފަރެންސްގަ އަފްރާހު ވެސް ވިދާޅުވިހެން، ކައުންސިލްތަކުގެ މި ޕްރެކްޓިސްތައް ރަނގަޅަށް ކޮށްފުރި ބައެއް ކަންކަން އަޅުމެން ޝޯކޭސް ކުރެވޭތޯ ވަރަށް މަސައްކަތް ކޮށްގެން ފުރުސަތުތަކެއް ދިނިން. އެހެން ނަމަވެސް، ހަތަރު ފަސް ކައުންސިލަކުން މިވަގުތު މި ކޮންފަރެންސްގަ ޝޯކޭސް ކުރުމަށް ހަމަޖެހިފަ އޮތީ. އަޅުގަނޑު ހީވަނީ އެ ފުޅާވެގެން ދާނެހެން މި އަލަށް މިކަންކަން މި ތައާރަފްވެ ރާއްޖޭގަ މި ކުރެވެން ފެށެނީ. ދެން ހަމަ އެހެންމެ މި ކޮންފަރެންސްގެ އެޖެންޑާގަ އެބަ ހުރި މި ބޭރުގެ ފަރާތްތަކާ ވެސް ސްޓޭޓް އޭޖެންސީތަކާ ވެސް ވަކިވަކި ކައުންސިލްތަކުން ނެގޯޝިއޭޓްކޮށް ޑައިލޮގް ހިންގަން ކޮށްފުރި މަސައްކަތާ އޭގަ ހުރި ކާމިޔާބު ކޮންމެސް ވަރަކަށް ތަޖުރިބާ ހިއްސާ ކުރޭ. އެހެން އެހެން ކައުންސިލްތަކަށް ވެސް މީގެން މައުލޫމާތުތަކެއް ލިބިގެންދާ. ދެން ހަމަ އެހެންމެ ކައުންސިލްތަކުގެ ލާމަރުކަޒީ ނިޒާމާ ގުޅޭގޮތުން މި ދެކެވޭ މި ބައެއް ކަހަލަ ނެގެޓިވް ވާހަކަތަކާ އެއަށް އަޅުގަނޑުމެން ހުރި ބައެއް ކަހަލަ ޖަވާބުތައް އެބައޮތް މަޝްވަރާ ކުރުން. ހަމައެހެންމެ މި ޖަމިއްޔާ ހިންގުން ކޮންމެސް ވަރަކަށް ބަދަލުތަކެއް ނުގެނެސް ޖަމިއްޔާ ސަސްޓެއިން ކުރުމަކީ ވަރަށް އުނދަގޫ ކަމެއް. އަދި ކުރިއަށް އޮތްތާ އަތޮޅު ކައުންސިލްތައް އުވާލާ ވާހަކަ ދައްކަމުން ދާ ހިނދުގަ ކަލެކްޓިވްކޮށް އެންމެން އެކުގަ މަސައްކަތް ކުރުމުގެ ޖާގަ އޮންނާނެ އެހެން ގޮތްތައްވެސް، އަލްޓަނޭޓިވް ގޮތްތައް ހުރުމަކީ ވެސް ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ، ޖަމިއްޔާގެ ހިންގުމަށް އާއްމު މެމްބަރުންނަށް، އާއްމު ރައްޔިތުންނަށް ބައިވެރިވެވޭނެ ގޮތަކާ، އަދި ޚާއްޞަކޮށް އަތޮޅު ކައުންސިލްތައް އުފެދިފަ މި އޮންނަ ގޮތުން ވެސް މި އޮންނަނީ ރަށްރަށުގެ އަންހެނުން ރައީސުންނަށް ކުރިމަތި ނުލާތީ ވަރަށް އަންހެނުންގެ ރެޕްރެޒެންޓޭޝަން އަތޮޅު ފެންވަރުގަ ކުޑަކޮށް. ފަހަރެއްގައި މިވަގުތު މުހިއްމު ކަމަކަށް ފީލް ވެސް ނުވެދާނެ އެ އަތޮޅުތަކުގަ އިހްތިސޯސް ކަނޑައެޅިފަ ނެތުމާ، އަތޮޅުތަކުގަ އަމިއްލައަށް ޕްލޭން ކޮށްގެން އަތޮޅުތައް ހިންގުމުގެ ބާރު ނޯންނާތީވެ، އެހާ މުހިއްމު ގޮނޑިތަކެއް ނުވަތަ ރެޕްރެޒެންޓޭޝަނެއް ކަމަށް ދެކެވަޑައި ނުގަނެވިދާނެ ރައްޔިތުންނަށް. ބައެއްފަހަރު އަތޮޅު ކައުންސިލް އުވާލާ ވާހަކަ ރައީސުލްޖުމްހޫރިއްޔާ ދައްކަވާފަ ހުންނަ ތަންތާނގަ ގިނަ ރައްޔިތުންނަށް އެއީ ބޭކާރު އެއްޗެއް ގޮތަށް ވިސްނޭ ތަން ވެސް އެބަހުރި މި އާއްމުންގެ ޚިޔާލުތަކުގެ ތެރޭގަ. ދެން ހަމަ އެހެންމެ މި އަންހެނުންގެ ބައިވެރިވުން އެގޮތަށް ހަމަ ރަށު ކައުންސިލްތަކުން ވެސް ރެޕްރެޒެންޓޭޓިވުން ގޮތުން ގިނައިން ޖަމިއްޔާ ވެސް އައިސް ހުރީ ފިރިހެނުން. އެހެންމަ އަންހެން ބޭފުޅުންނަށް ވެސް ރެޕްރެޒެންޓޭޓިވް މަންދޫބުން ގޮތުގަ ޖަމިއްޔާގަ މަސައްކަތް ކުރުވޭނެ ޖާގަ އަޅުގަނޑުމެން މި ކޮންފަރެންސްގަ މަޝްވަރާ ކޮށްފަ ގަވާއިދު އިސްލާހު ކުރަން ޖެހޭ ބައެއް ކަންކަން އެހެރީ. އަދި ހަމަ މި ވަރަށް ގިނައިން ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ، ކައުންސިލްތަކުގެ ސްޓާފުންގެ ޖަމިއްޔާ ނުވަތަ ޔޫނިއަންއެއް އުފައްދާ ވާހަކަ. މި ހުންނަނީ ވަރަށް ޗެލެންޖިން މަސައްކަތް އިންތިހާބީ މަގާމެއްގަ ނެތިއްޔާ. ތަނެއްގަ ވަޒީފާގަ އުޅޭ މީހަކަށް ޖަމިއްޔާގެ ހަރަކާތެއް ހިންގަން ތެދުވެ ހުރުމަކީ އަދިވެސް ރާއްޖޭގެ ވަރަށް ބިރު ހުންނަ ކަންކަން. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ، ކައުންސިލްތަކުގެ މުވައްޒަފުން ވެސް މި ޖަމިއްޔާގެ މި އަމްބްރެއްލާ ތެރޭގަ، ޖާގައެއްގަ ފަންކްޝަން ކުރުމުގެ ޖާގަ އެބޭފުޅުންގެ، ހާއްސަކޮށް ސިވިލް ސަރވިސް މުވައްޒަފުން އެބޭފުޅުންގެ ބޭނުންވާ ހައްގުތަކުގެ ވާހަކަ ޖަމިއްޔާގެ މި ވެސަލްގެ މެދުވެރިކޮށް އަޅުގަނޑުމެންނަށް މި އަޑު އުފުލާ މަސައްކަތްތަކެއް ހަމަ ކުރެވިދާނެ ކަމަށް. އެކަމް މައިގަނޑު ގޮތެއްގަ ޖަމިއްޔާ މަސައްކަތް ކުރަނީ ވެސް މުޅިއަކު މުވައްޒަފުންގެ ހައްގުގަ އެކަނި މަސައްކަތް ކުރަނީއެއް ނޫން. އެހެން ނަމަވެސް މުޅި ލޯކަލް ގަވަރނަންސްގެ މި މުޅި މި ސަރަހައްދީ ހިންގުމުގެ އޮނިގަނޑުތައް ރަނގަޅު ކުރުމަށް ވަކާލާތުކޮށް މަސައްކަތް ކުރާ ޖަމިއްޔާއެއްވީމަ، މުވައްޒަފުންގެ ވާހަކަޔާ، މުވައްޒަފުންގެ މުސާރައިގެ ވާހަކަޔާ މިއެއްޗި އަންނަނީ ވަސް ވަރަށް ފަހަތަށް. އަދި ހުރި މައްސަލަތަކުގެ ބޮޑުކަމުން. އެ މުވައްޒަފުން ކަންކަމާމެދު އެއްވެސް ކައުންސިލަކުން ނުވިސްނާ ވަކާލާތު ނުކުރާ ކަންކަމަކީ އެއްނޫން. އަޅުގަނޑު އެނގޭ ވަކިވަކިން ހުރިހާ ކައުންސިލަކުން ވެސް އެ ކައުންސިލްތަކުގެ މުވައްޒަފުންގެ ހައްގުގައި ވެސް ވަރަށް ގިނަ މަސައްކަތް ކުރޭ. އެހެންވީމަ ޖަމިއްޔާގެ އޮނިގަނޑުގަ މުވައްޒަފުންނާ އެކު މަސައްކަތް ކުރެވޭނެ ބައެއް ކަހަލަ މި ފޯރަމްތަކާ، ކޮމިޓީސްތަކާ އަދި އެޖެންޑާތައް ކުރިއަށް ނެރެވޭނެ މި އަނގޮޅިތައް އަޅުގަނޑުމެން ތައާރަފް ކުރަމުން ގެންދާނެ. For esteemed colleagues, community leaders and honored guests, it is with great conviction that I address you today on the critical importance of local governance and pivotal role local councils association as well as councillors play in shaping vibrant, inclusive, sustainable communities around Maldives. Local councillors and local councils serve as a vital bridge between citizens and higher level government, ensuring the community needs, whether for infrastructure, public service, or economic opportunities, are not only heard but acted upon. Many countries, local councils associations, local councillors leagues, local councillors conferences. This is a institution actually embedded in local governance system. But for us, this is a initiative. We have registered it as an NGO from the space given in our constitution and in the current acts for associations. So our hope is that an associate body or institution like this to be embedded into local government acts, where the local councillors and councils could work together with a more authority and independence and leverage for local governance. In the Maldives, significance of local governance is amplified by our unique geography and social fabric, as well as with our history. With Communities scattered across numerous islands, local councils are backbone of addressing local challenges such as transportation, waste management, and climate resilience. Our association have potential to unify these dispersed voices, pool resources and drive sustainable development that truly reflects the needs of our people. Yet, despite this critical need, our efforts are constrained by significant barriers. Lack of robust official dialogue with government is challenging. Members of parliament, dialogue with members of parliament is still challenging. And other state agencies are also challenging. These engagements are essential for aligning local priorities, national policies, and securing resources to ensure that our community voices are integrated into broader development agenda. Regrettably, such collaboration remains distant, yet limiting the informative potential for our local governance. This challenge, however, is an opportunity to overcome this gap. We seek assistance from our foreign neighbors as well to facilitate dialogue and share our experience, offering a clear pathway forward to strengthen local governance. Often we all are political party members, so we often were seen as sometimes as opponents, or sometimes even if some of the members are from PNC as well, but when it comes to the dialogue of decentralization and our community power, it is often seen as a very intimidating or a very difficult dialogue with the ministry. Let me be clear, the stakes are high, but so is our resolve. Local Councils Association in Maldives is not just administrative bodies, they are the heartbeat of our communities, carrying the aspiration of our people by fostering stronger dialogues with government and state agencies. By leveraging international support and local support, we can unlock the full potential to drive local democracy, enhancing transparency, improve the quality of life for every Maldivian. This is a call of action for all our local councils, stakeholders, government, parliament, state agencies, and our global partners to join our hands in this mission. Thank you. Mr. Mohammed Bashir. We now come to a symbolic part of this morning's program, the official opening of the first MLCA Annual General Conference by the Maldives Local Council Association and our generous host, the Malé City Council. To express heartfelt appreciation for their support, leadership, and generosity in making this historic event possible, MLCA would like to present a small token of appreciation to the Mayor and the City Council of Malé City. May I now invite Mr. Mohammed Bashir, Chairperson of MLCA, to kindly come forward and present the token of appreciation to Mr. Adam Azim, Mayor of Malé City. Thank you. With that, the annual general conference is now officially open. Before we conclude, may I kindly request all the dignitaries and participants to proceed to the designated area for a group photo. Our ushers will guide you. އަންނާނެ ޔަގީނުން.